คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ ขมขื่นมีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวายจิตใจ๋ไปไหน บ่ห่อเหี่ยวมีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักปล่อยปลง ธรรมะของพระพุทธ พระองค์ยืนยงเป๋นยาขนานเอก รายก๋านมรดกธรรมกำเมืองนำเรื่องดีๆ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตังวิทยุระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ คูณเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งที ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ จากวัดยางกวง ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชานั้น อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม จากวัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน แม่เจดีย์ เวียงป่าเป้า เจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุน่าน ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้มอบถวายเวลาหื้อกับรายก๋าน และครูบาอาจ๋ารย์ได้เปิดเสียงต๋ามสาย ต๋ามวัดต๋ามวาต่างๆ เปื้อหื้อญาติโยม ตลอดจ๋นพระภิกษุสงฆ์สามเณรได้ฟังโดยทั่วกั๋น พร้อมกั๋นนี้เจริญสุขเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ ในเวลานี้ก็เจริญปอนต้อนฮับคุณโยมอัญชลี คำกิติเนาะ สาธุ สาธุ ฟังอยู่เจ้าสันทราย ชัดเจนดี อนุโมทนาเนาะ เวลาวันนี้ก็เป๋นวันหยุดแล้ว เผลอแป๊บเดียวก็วันเสาร์วันติ๊ด เผลอแป๊บเดียวก็เจ๊าก็ค่ำ ก๋าลเวลา วันเวลา ป๊นไปโดยความรวดเร็ว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ จะสังเกตหันว่ายิ่งปัจจุบันนี้ก็ยิ่งโวยขึ้นติ๊กๆ เพราะฉะนั้นอย่าไปปล่อยเวลาหื้อเปล่าประโยชน์เนาะ ปฏิบัติกิจหน้าตี้ของแต่ละท่านแต่ละคน เปื้อหื้อกิจธุระภารกิจต่างๆ ของเฮาสำเร็จสำเร็จไปโดยดี ตี้สำคัญนั้นในช่วงสภาวะการณ์เช่นนี้ ก็ขอหื้อทุกท่านได้มีสติ มีสัมปชัญญะ หื้อได้มีธรรมะประจ๋ำจิตประจ๋ำใจ๋เนาะ จะไปเครียดไปหยังกั๋นเกินไป จะไปตระหนก จะไปวิตกกั๋นเกินไป แต่ก็จะไปประมาทจ๋นเกินไป ในช่วงของโรคระบาด ยังบ่ส่างซา ยังบ่ห่างหาย ก็ขอหื้อทุกท่านได้ปฏิบัติตนปฏิบัติตั๋วต๋ามตี้ตางราชก๋านบ้านเมือง เปิ้นชี้แนะชี้นำ ก๋านป้องกั๋นตั๋วของเฮาด้วยตั๋วของเฮานั้นเป๋นสิ่งตี้ดีตี้สุด อย่างตี้เปิ้นกล่าวว่าในช่วงนี้ ใส่แมสก์ ใส่หน้ากาก ครอบหน้ากากดีกว่าจะได้ใส่เครื่องจ้วยหายใจ๋ อยู่บ้านนอนบ้าน ดีกว่าจะได้ไปนอนโรงพยาบาลสนาม ดีกว่าจะได้ไปนอนโฮงยา เพราะฉะนั้นก็ดูแลตั๋วเก่าของเฮาเนาะ ทุกท่านทุกคนต่างก็เป๋นห่วงซึ่งกั๋นและกั๋น เจริญปอนต้อนฮับคุณโยมนวลสิริ หินเขียว สาธุเจ้า เจริญปอนเนาะ ก่ำลังเข้ามาชมตางเฟซบุ๊กเฟซไลฟ์ ส่วนมากปี้น้องญาติโยมเฮาก็ฟังกั๋นตางบ้านตางจองกั๋นหลวงหลายอยู่ วันนี้ก็เป๋นวันพิเศษคือวันเสาร์ ซึ่งตางรายก๋านของตุ๊ลุงของอาตมานั้น ถ้าเป๋นวันพุธ ถ้าเป๋นวันเสาร์ ก็จะได้นำเอาเรื่องราวแถมเรื่องนึ่งมาเตสน์ มาอู้มาจ๋า หื้อกับสาธุชนญาติโยมเฮาเจ้าข้าตังหลายได้ฮับทราบ ก็ต้องกราบขอบพระคุณกับทุกท่าน ตลอดจ๋นตางผู้อำนวยการสถานีวิทยุทุกๆ คลื่น ตี้ได้มอบถวายเวลาหื้อกับตุ๊ลุง หื้อกับตางสถานี กับรายก๋านเผยแผ่ธรรมะเนาะ ในต๋อนตี้แล้วก็ได้อู้ได้จ๋าได้เตสน์เตสนาเกี่ยวกับต๋ำนานวันเก๊ากอง มาเถิงยังวันใส่เจ้าใส่เสีย ต๋ายเป้า จบปริปูรณังไป ก็วันนี้จะขึ้นวันยี่เปียง ก็ย้อนกล่าวเถิงในต๋อนตี้แล้ว ตี้เปิ้นฮ้องวันใส่เจ้า วันใส่เสีย วันต๋ายเป้า เปิ้นบอกว่า แต่ละวัน แต่ละวันนั้น เปิ้นบอกว่า ตั้งแต่แรกแต่เดิมมา นับตั้งแต่พญาเจ้าเมือง ออกไปไล่ ไปเซาะไล่ล่าเนื้อ ปิ๊กเข้ามา เตวดาจะเอากิ่งไม้หักตกใส่ พญาเจ้าเมืองกั๋วพญะ อันนั้นก็ฟั่งใส่ต้น ใส่ม้าหื้อโป้นออกไป มาจ๋นกระทั่งเถิงจะไต่ขัว มาเถิงจะเข้าประตูโขง มาเถิงจะขึ้นคันได ตลอดจ๋นจะเคี้ยวหมาก จะเข้าหลับเข้านอน เหล่านี้เป๋นต้น ก็เปิ้นใส่ฮ้องว่าวันใส่เสีย กับวันใส่เจ้า วันใส่เสีย แล้วก็ตี้เปิ้นเอาเฮือออกไปแล่นเล่นในแม่น้ำลำคลอง เฮือไปติดใส่หินใส่ผา จ๋นกระทั่งเป๋นเป้าเวิกวากต๊ายเฮือ เปิ้นก็ฮ้องว่าวันต๊ายเป้า มาจ๋นเถิงกาละปัจจุบันนี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของวันยี่เปียง ว่าเรื่องราวของต๋ำนานวันยี่เปียงนั้นจะเป๋นจาใด ก็นิมนต์และเจริญปอน ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสามเณร ญาติโยมศรัทธาเน่อ ได้ติดต๋ามฮับฟัง เจริญปอนเน่อ ปี้อ้ายฟ้ารุ่งจงเจริญ สมกับนามสกุลเน่อ จงเจริญ อายุ วรรณะ สุขะ พละ ก๊าขายก๊าแม่นขายหมานเน่อ วันนี้อดเอาเน่อ เดี๋ยวเราจะฝ่าฟันไปด้วยกันทุกท่านทุกคน ตี้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์ก็สักกำก็จะเปิดแล้วก็จะคอมเมนต์ปิ๊ก มีอันใดตี้จะแนะนำรายการก็คอมเมนต์ลงไปได้เน่อ ส่วนปี้น้องตางสถานีวิทยุกำเดียวก้วย อู้จ๋าประสาหน้าไมค์กั๋นในต๊ายรายการเน่อ ต๋อนนี้ฟังน้ำฟังธรรมกั๋นเหียก่อน ในเรื่องของวันนี้คือต๋ำนานวันยี่เปียง ดังตี้จะได้เตสน์เตสนา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ติดต๋ามเฮาสู่ถ้าดาฟังยังรัสธรรมเตสนา ต๋ำนานวันเก๊ากองได้ต๋ำนองเตสน์เตสนามา ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา จักกล่าวเถิงต๋ำนานนิยายยี่เปียงเลี้ยงเต๊านั้นเล่า บอกได้ต้านนักปราชญ์เจ้าได้กล่าวไว้ว่า ยังมีจายชะกั๋นผู้นึ่งโสด มันมีใจ๋ประสงค์ โดยสงสารใจ๋สวกหาน้ำส่องต้องเกิ่ง เหตุมีใจ๋บ่เป๋นตี้เปิ้งแก่ตั๋ว บ่ฮู้จักต๋าดีต๋าตางดีตางจ๋นและตางอันลำบาก เต้าฟังเอากำเปิ้นว่าเป๋นประมาณ มันก็มาฮักหุมสาวโดยก๋านเมามัวสงสารเหลือมอก โดยมีใจ๋สอกกอกโดยกามกุณ ยังมีลูกสาวตระกูลผู้นึ่ง มีลักษณะรูปงามอะแคล้ว ก๋ำลังพงขึ้นแถวงามดี ยามลอยตี๋ก๋างคืนมืดค่ำ นางแสงพร่ำอยู่กระตำก๋าน อยู่ขวางจานทะถ่าย นั่งปั่นไฟอยู่จุคืน จายชะกั๋นไปแอ่วหันใส่ มันก็ลวดกระสันใจ๋จุกผ่อ เป๋นสะเงะ เป๋นสะงอเงอ แล้วนั่งอยู่เฝ้า นั่งผ่ออยู่เล่าดอมดาย มันกึ๊ดหากำอุบายจักจะตอบ มันกึ๊ดบ่จับกำสักข้อ จักอู้จ๋ากึ๊ดหากำไปมา อันจักจะเยาะหยอกก็กั๋วเป๋นกำ บ่จับมอกแก่ใจ๋นาง เต้าว่าก็กั๋วบ่จับมอกใจ๋นาง มันเต้านั่งโหนโหนขวางขวางอยู่บ่ปาก เยียะขูดขูดขาดขาดไปมา เถิงก๋านเวลายามเดิกมาถ้วนขนาด ก็ก้อยย่องหลุดลาดลงเฮือนไป เต้าว่ามีใจ๋ฮักอาลัยนางงามบ่ขาด ก๋านตังฆราวาสเหย้าเรือน มันลวดบ่เขินแหน่งเคาะหา เต้าอยู่เมาสาวอยู่หั้น ก๋านเวลายามค่ำยามคืนค่ำมาฟั่งเอากำเข้ายัดปาใส่ปากแล้ว ยั่วลิญาหนีลงเฮือนมา ก้อยย่องคืนสู่เกหาแห่งนางสาวงามบ่ขาด นั่งกึ๊ดยากเยาะใยสาวนาง กึ๊ดหากำดีงาม สักบาทก็ยินมายากตันใจ๋ เหตุกั๋วว่าบ่จักใจ๋ฮ้องหอละไทยนางน้อง ปานดังสาวงามนางน้องก็ดักฟัง เสียงกำปี้อ้ายบ่าวจักใค่กล่าวโอกาส กั๋นบ่มีกำใดสักบาทสักกำ เต้าได้ยินเสียงกระแอมไออยู่ในคอคุกคุกขากขาก บ่มีกำปากกำจ๋า แต่ดักแต่นา นาอยู่นั่งเฝ้าฮักษา ผัดเวียนว่า ผัดเวียนเตียวมาบ่ขาด นั่งแลต๋าผ่อกวาดไปมา มานั่งอยู่เฝ้าฮักษา ได้ 3 เดือนเป๋นตรา ฝ่ายนางก็บ่ฮู้ลายเงื่อนถ้อย ลวดมีใจ๋กระสันอินดู จายอ่อนเอิ้นมานั่งเป๋นเปื้อนอยู่แหมหลังเฮือ แอมอุ่นเนื้อแม่เยียะก๋าน นางอดใจ๋บ่ได้ลวดไขกำจ๋า ตันตอบว่าดูรา ปี้เป๋นเจ้าสั่งมาอดดันนะหม้อกำจ๋า ม่อนบ่ได้ยินกำปี้ไขกำอู้สั่งสักหยาด ฮู้ว่าเจ้าโอกาสฮักษาศีล ดูราปี้เป๋นเจ้าสั่งมาอดดันม่อน อดดันหม้อกำจ๋า ม่อนข้าบ่ได้ยินปี้ไขกำอู้สั่งสักหยาด ฮู้ว่าเจ้าโอกาส หรือว่าเจ้าโอกาสฮักษาศีล จายสองต้องกึ่ง ได้ยินสาวนางงามถามหาเหตุ จึงย้ายแย้มสู่ใคร่หัว เหมือนเปิ้นได้เถิงโสดา จึงไขจ๋าตานตอบว่า ข้าบ่ได้ครอบฮักษาศีล ปี้หันนางงามสุดขนาด จักไขโอกาสกำปราศรัย กับปิมพิมพ์คำในนองนาฏ ก็กั๋วแก้วหยาดฟ้าบ่เปิงใจ๋ จายสองขาจายญิงอู้จ๋าต้านต่อ เยาะใยต่อกั๋นไปมา ลวดอู้จ๋างามตุ๊กสิ่ง นางยอดยิ่งจึงถือเอา กำแค้วแห่งใจ๋จะกั๋นว่า กั๋นปี้มีใจ๋หวังใค่ได้ข้าน้อย ไว้สุขยิ่งอ้อยเป๋นเมีย อยู่เรียงหมอนแย้ม ข้าสั่งสอนอันใดหื้อปี้ หื้อเจ้าปี้กระตำต๋ามจุอันจุอย่าง ปี้ขออาสา ปี้ขออาสาปฏิบัติต๋ามกำแห่งน้อง บ่กิ่งคองใจ๋ส้มฝาดขัดขืน แม้นหื้อปี้นอนดินก็จะขับต๋าม แม้นหื้อนอนบนฟากปี้ก็ยินดี แม้นหื้อนอนบนสะหลีก็ซ้ำแขวนจอบ แม้นจักหื้อครบยำขาน ครบยำก๋านหมอบ จักบ่หื้อนางครอบก๋านใจ๋ แม้นหื้อไปตกไก๋ กะแนมว่านางแป๋งข้าวห่อ ไว้หื้อกิ๋นหลายห่อ แก้วคนใจ๋ ลูกป้อบ่หื้อนางเคืองใจ๋ จายบ่าวไว้ว่าตอบดังอั้น แรกแต่นั้นไปบ่นาน เขาตังสองลวดได้เถิงโสมซอนเสื่อ บ่ฮู้ก้ายเบื่อ บ่ฮู้ก้ายเบื่อโดยสงสาร ฮักแปงนางปานใจ๋จักขาด เต้าอยู่สนุกโดยกามราช กามราชเป๋นอาจิณ ต้านป้อบ่มีสังจักกิ๋น จักนุ่ง ในวันนึ่งนางก็มากึ๊ดคุงโดยก๋านอุบาย วันพูกเจ๊ายามงาย ข้าหื้อเจ้าไปหมาย ปักหลักไม้ไว้ จักหื้อเจ้าไล่แล่นสามแหลง เตี้ยงจักเป๋นกุลและเป๋นแสงไปปายหน้าแลปี้เหย วันลุนมาแจ้งแล้ว ยามขวายกิ๋นข้าวงายอิ่มแล้ว ผัวมันก็ไปตอกหลักไม้แป๋งเป๋นมอกไว้ห่างกั๋น 50 วา เป๋นขนาดนางเมียไปตักน้ำอาบไว้ถ้า มาตกแต่งแป๋งสามียำและตำส้มมาจัดดาไว้ถ้า แล้วก็สัญญาหื้อผัวมันลุกแล่นแวดเกี้ยวไม้ หลักหมายหื้อแล่นเร็วแผวหลักตังปู๊น แล้วปิ๊กผายย้ายหน้าแล่นคืนมา ตี้เก่าหื้อครอบครบตี้เก่าแล้วแล่นคืนไปแหม แม่นอิดหิวปานใดก็แล้ว หื้อฟังกำเมียสัญญา สั่งจ๋ำหื้อหยุดยิ่งก็หยุด มันแล่นเร็วหายใจ๋เศร้า เข้าออกลงหูดังสู่ต๊องดังสะสู่สะสา ต้านปอว่าหล่อต๋าย รูปตั๋วก๋ายก็มาเต๋มไปด้วยเหื่อและใคร ไหลสะสั่งเหลื่อมมามาบอาบเต๋มตั๋ว สามีกาผัวฮักขิ้นขา แล่นเร็วไวปานม้าวิ่งเปรียบเทียมกั๋น เมียมันก็มากล่าวสรรเสริญต่อหน้าผัวมัน กั๋นว่ามันได้ยินกำเมียมันกล่าวสรรเสริญตั๋ว ลวดเร่งยันกว่าแถมแก้มเก่าอิดหิว เอ็นข้างก็ปอปือเป๋นปีก หัวใจ๋จักขาดหล่อต๋าย ล่นไปตวยลักแลต๋าผายผ่อนางเมีย หวังจ๋ำหื้อหยุดยั้งก็ซ้ำบ่ต้านฟู้จะยินลือ ได้ก้าต้านหัวเข่าคืดคือกั๋นอ่อนเอียบ สักเบิดเมียก็ต้านจะเรียกผัวหื้อเข้าหื้อเศร้าแลง ว่าอ้ายก้อนต๋าแสง ผัวฮักแก้วขิ้นตี้ฮักยิ่งเสมอต๋า ขอปี้เจ้าจุ่งยอบยั้งเสีย เป๋นบางเป๋นคราวก่อนเต๊อะนา ผัวมันหยุดแล่นแล้ว เมียก็ไปเอาไหน้ำเย็นมาหดอาบ เอาหดหล่อตั๋วหื้อผัวเย็นสลาบก๋ายา ยกเอาสามีและต๋ำส้มมาหื้อผัวกิ๋น หายอิดขำสว่างแล้วก็กล่าวกับเมียมัน ว่าจ้างศพจะจ้างปากกิ๋น ปอบ่ลำสังสักอย่าง ในวันลุนผูกเจ๊า เมียก็จ๋ำหื้อผัวเอา ไม้หลักไปตอกเป๋นหลักหมายไว้ ขดค้ายหื้อห่างไก๋กั๋นปอ 10 วา เป๋นส่วนหื้อผัวมันลุกด่วนวิ่งเร็วแล่นหกเต้นแอ่นพะพาย ล่นเร็วปานใจ๋จะขาด นางเมียมันก็มากล่าวว่า ผัวฮักข้าเดียมต๋าแก้วมิ่ง หกแล่นวิ่งปานม้าปานลมแต๊นอ มันก็ได้ยินกำเมียว่า เล้าลมใจ๋ผัวสองตองเกิ่ง ซ้ำเต้นแล่นเร็วเหลือกว่าเก่ารอต๋าย เหื่อใค่ไหลอาบย้อยเปียะเปียก เหโลน้ำลายแห้งเปิกหูตัน เอาหูลอฟัง กำเมียมันหวังจักหื้อจอดยั้ง เมียก็มาสันติแสงผ่อดูได้ เยียะมากล่าวกำงาม ต้านต่อว่าผัวแก้วขิ้นจายป้อ หุมแก่นสาหด มีกำอดแต๊ยิ่ง หกแตนวิ่งบ่โรยแรง เมียมายิ้มย้อยกล่าวจมสันนี้ มันซ้ำเอาอิดกว่าเก่าปานนี้ ตกสองตี๋นเร็วตะยันตะยัน ปอตวยใจ๋ลงคอโซ่ซ่า เป๋นดั่งมหิงสาควายถูกหอก หายใจ๋เข้าออกบ่เป๋นกำ เจ้าจอมใจ๋เหย ผัวฮักขิ้น ข้าเจ้าขอหื้อเจ้ายอบยั้ง หื้อสบายใจ๋ก่อนตะลา นางเมียมันมาขอหื้อหยุดก่อน ในขณะนั้นผัวจักเตียวไปหาเมียบ่ได้เสียแล้ว ต๋าลายคุยผุย หัวมูนมุยมุยหมายเววา จักปากจ๋าบ่ได้ แป๋งลิ้นกาปากไว้อยู่ สวาบสวาบเอาลม เมียก็มาติ้วเอาไหน้ำส่งหดหล่อ เจ็ดใครเหื่อหื้อมันสว่างแล้วก็นำเอา หมี่ยำและต๋ำส้มมาหื้อกิ๋น ผัวอิดหิวจะดา บ่เล็งผ่อหายใจ๋เศร้าหม้อหม้อ บ่กึ๊ดล้ำต่อสังสักอย่าง เมียยืนอยู่ปายหลัง กำวีปัดลมเป่าหื้อสะหน่อยนึ่ง ก็หายอิดสบายใจ๋มา ลวดนั่งกิ๋นหมี่ยำและต๋ำส้ม มันกิ๋นบ่ปอลำสังและนางเหย แถมวันลุนผูกเจ้า เมียเยียะต๋าจั๋นมัน ผัดแป้งหอมอ่อน นุ่งกาสาผ้าผ่อนสีอ่อน ตื้อลานจอนปักปิ่นเกล้า เอาแถวดอกไม้เกี่ยวตี๋นมวย สากผมสวย นางงามยวะหยวาด ผัวสัตตากวาดเล็งหัน สังมาและนามางาม ปอลืมโลก บังเกิดใจ๋เววนแสนเต้า นางก็มากล่าวว่า สามีกาผัวฮักเหย เจ้าจุ่งไปย้ายหลักไม้หื้อออก สืบไปยาวไปไปหน้าแถมสองเต้าเป๋น 200 วา เป๋นตรา เป๋นตรามอกขนาด แล้วเจ้าก็ก้อยอดอยากแถมกำ นางเมียยิ้มย้อยว่ากับผัวมันนา จายผัวก็มาตอบกำบ่ปอ ตอบกำว่าบ่ปอลำบากสัง เต๋มว่าย้ายออกไปแถมสี่ส่วนห้าส่วน ปี้ก็เปิงใจ๋ นางเมียก็ไปตักน้ำเย็นใส ใส่ไหไว้ถ้า หาตำส้มและยำหมี่ดาไว้ถ้าผัวมัน ตี้นั้นนางก็หื้อผัวไปย้ายไม้หลักออกเป๋นสองเต้า หื้อนุ่งผ้าเข็ดม่ำ เอาผ้าขาวมาคาดเคียนแอวหื้อมัน หื้อลุกแล่นแวดเกี่ยวไม้หลักจากตี้กาแก่ไปสู่หลักปู๊น แล่นแต่หลักปู๊นมาสู่แผวหลักเพ แล้วก็หื้อแล่นไปมา หลายลืมหลายรอบหลายตี้ เมียก็มากล่าวสรรเสริญผัวมันแถมเล่าว่า วันนี้เจ้าสั่งมาแกว่น แกว่นดียิ่งกว่าวันวา อ้ายสายสองกองเกิ่งฟังกำเมียยิ้มย้อยกล่าวกำจ๋า มันก็ซ้ำล่นแล่นเต้นเหลือกว่าเก่า ทันปออิดหล่อตาย แล่นคืนปอกมาเยียะผายต๋าผ่อล่อเล็งแลนางเมีย ส่วนนางเมียเยียะแย้มย้อยหน้าหน่าย เปื้อหื้อหัวใจ๋มันแข็ง ผัวซ้ำเคาะก๋ำลังแล่นไปแห่งแถมเล่าหนักกว่าเก่าเป๋นแดน จักเอาตั๋วต๋ายเป๋นฝั่งนา มักใคร่หื้อเมียมันฮักอย่างเต๋มใจ๋ก็มีหั้นแลนา นิทธิตัง ขีญา อันกล่าวเตสนา ยังต๋ำนานวันเก๊ากอง ลำดับมาทองเถิงวันยี่เปียงเลี้ยงเต๊า ขอปงวางไว้เล่าเต้านี้ก่อนแลนา นิทธิตัง ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้สดับฮับฟังธรรมเตสนา นิยายหรือว่าต๋ำนานวันเก๊ากอง ลำดับลำดองมาเถิงยังวันยี่เปียง ก็ได้มายังบ่ตันจบเตื้อเน่อ ก็เวลาใก้จะหมดลง ก้อยฟังกั๋นไปเป๋นต๋อนเป๋นต๋อนไป กล่าวเถิงวันยี่เปียงในวันนี้ เริ่มต้นอารัมภบท เปิ้นกล่าวไว้ว่า ในวันยี่เปียงนี้ อะหยังเปิ้นต้องฮ้องว่าวันยี่เปียง เปิ้นบอกว่ามีป้อจายคนนึ่ง ป้อจายคนนี้เปิ้นฮ้องป้อจายสองตองเกิ่ง ถ้าสองตองเกิ่งในปัจจุบันก็คือคนบ่เต๋มบาทเลยนะ คนมี 50 สตางค์ ถ้าว่าหื้อมันแบบบ่เกรงใจ๋ก็คือ คนเสียงตึงอะ ไปแอ่วหลงฮักแม่ญิงคนนึ่ง เปิ้นปั่นฝ้ายอยู่ ค่ำมาก็ไปนั่งผ่อเปิ้น ตึงวัน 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 ชะเง้อชะง้าหมายต๋ามอง จ๋นกระทั่งแม่ญิงก็เกิดความอินดู อินดูป้อจายคนเนี้ย ค่ำมาก็มา ค่ำมาก็มา นั่งเฝ้าอยู่หั้นน่ะ เมื่อเกิดความอินดู ก็เคยใค่ทดลองว่า เอ๊ะ จายคนนี้จะฮักเฮาแต๊บ่แต๊จาใดกา ก็เลยหยอกกั๋นไป หาวิธีต่างๆ เปื้อตี้จะดู ตี้จะผ่อความฮัก จ๋นกระทั่งตึงสองเกิดความปฏิพัทธ์ฮักกั๋น ก็เลยอยู่ตวยกั๋นมา มีอยู่วันนึ่ง ตางฝ่ายแม่ญิง ใค่ทดสอบดูว่าผัวจะเป๋นจาใด มีหยังเปิ้นว่าก็อ้ายนี่เป๋นคนเต๋มก็บ่เต๋ม เต๋มบาทก็บ่เต๋มบาท ฮักแต๊ก็บ่แต๊ ก็เลยใค่ทดลองบอกหื้อไปเอาหลักไปตอก หลักตอก ตอก ตอกไว้ หมอกสักห่างกั๋นประมาณสักศอกสักวาเนี่ย แล้วก็หื้อผัวล่นแวด ฟิตก๋ำลังเนาะ ล่นแวด ผัวก็ไป ล่นไปล่นมา จ๋นกระ แล้วก็เมียบอกว่า ถ้าน้องบ่สั่งหื้อหยุด ห้ามหยุดเน่อ โด มันก็ฟังกำเมียแต๊เน่อ รักและเทิดทูนไว้เหนือเกล้าเหนือหัวเน่อ ล่น จ๋นเมียหันว่า โอ้ อินดูมันโล อิดนักแก่ ล่นไปได้รอบ เมียนั่งผ่อ พอก่ายหน้าเมียก็แต่งชะเลืองชะแลต๋าผ่อ ยิ้ม เมียก็ยิ้มเข้าใส่ ฮึดสู้แหม ล่น ฮ่า จ๋นเซา โซ่ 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 เมียอินดู ย้าง สั่งหื้อย้าง ปะโธ่ ใจ๋ดี พอย้างปุ๊บก็เอาน้ำหื้อกิ๋น แล้วก็ต๋ำส้ม ยำหมี่หื้อกิ๋น วันนี้เอาโมอี้ก่อน วันพูก ได้เวล่ำเวลาแหม ไปแหม แล้วก็สั่งหื้อบ่าอ้ายสองตองเกิ่ง หรือบ่าอ้ายสึงตึง บ่าอ้ายสึงตึงนี่ ขดหลักออกไปแหม จากศอกเป๋นวา แล้วก็หื้อล่นแหม มันก็ล่นอยู่ เพราะอะหยัง เพราะความฮัก กั๋วเมียจัง เมียหยอกหน้อย เย้าแหย่หน้อย ดีใจ๋ ล่นไป แหมวัน ขยายหลักขึ้นแหม จากวาเป๋น 2 วา ขยายขึ้นไป 3 วา ไปเรื่อยๆ ไก๋ออก ไก๋ออก เมียก็สั่งหื้อล่นแล้ว เมียก็นั่งผ่อ มันก็ล่นแต๊เน่อ ล่นไปล่นมา ล่นไป เมียบ่จ๋ำย้าง มันก็บ่ย้าง เหื่อไหลไคย้อย หายใจ๋ออกโซ่โซ่ซ่าซ่า ได้ใค่ต๋าย มันก็บ่ย้าง เพราะกั๋วเมียจะบ่ฮัก อันนี้ลองฟังผ่อก่อน เดี๋ยวต๋อนหน้า มันจะจบได้จาใด มันจะช็อกต๋ายกา จะว่ามันจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ ในวันยี่เปียง ได้มากึ่ง วันนี้ก็ป๋งวางไว้เต้าอี้ก่อนเนาะ ติดต๋ามฟังไป แล้วต้านตังหลายจะได้ฮู้ว่าแต่ละวัน แต่ละวัน แต่ละวัน อย่างอี่แม่อี่ป้อว่า โอ้ อายุปอ 70 80 ยังบ่ฮู้ว่า มันเป๋นเกี่ยวกับอะหยัง เปิ้นอะหยังเปิ้นตึงฮ้อง เก๊ากอง รองปื้น ปื้นดอก ปื้นดาย สูปัก ใส่เจ้าใส่เสีย ใต้ป๊าว ยี่เปียงน่ะ มันเป๋นจาใด ตี้มาตี้ไปมันเป๋นจาใด ก็ปึ่งฮู้ก็มี หรือบางต้านก็อาจจะฮู้แล้ว ฮู้แล้วก็บ่เป๋นหยัง ฟังต่อซ้ำแหมซ้ำดี จะได้ฮู้แชมป์ แล้วจะได้นำไปเล่า ไปอู้ ไปจ๋า หื้อลูกหลานเยาวชนคนดีตังหลายได้สืบได้ฮู้กั๋นต่อไป วันนี้ก็ป๋งวางไว้เต้าอี้ก่อนเนาะ เพราะว่าเวลาเฮามีน้อย ก็เผื่อเวลาไว้จะได้อู้ได้จ๋า ประสานนามัยกับญาติโยมศรัทธาตวย ในช่วงนี้ก็ดังตี้ได้บอกเนาะ งานก๋านกุศลต่างๆ งานบุญ ก็งดกั๋นไป กิจกรรมกิจก๋าน ต่างวัดต่างวาก็เศร้าหมอง หลายวัดหลายวา ปกติแล้วเดือน 8 เดือน 9 นี่เปิ้นจะมีประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ มีประเพณีใส่ขันดอก เดือน 5 เดือน 6 ก็จะเป๋นงานปอยหลวง ซึ่งเปิ้นฮ้องว่าประเพณี 12 เดือน ตางล้านนาตางเหนือเฮานี่จะมีกิจกรรมงานบุญกั๋นตลอด แต่ปี๋ตี้แล้วมาจ๋นเถิงปี๋นี้ เจ้าพ่อโควิดมาขวิดเอาหายหมด แม้แต่ตุ๊เจ้าก็เริ่มแล้วเนาะ ใหม่ๆ ยังแควนหน้อย เมินเข้าเมินเข้าก็เริ่ม เริ่มหยังตุ๊ลุง เริ่มจะได้รับผลกระทบ ก๋านบิณฑบาตก็บ่ได้ไป ต้องทำสำรับกับข้าวกั๋นเอง อัตตาหิ อัตตโน นาโถ ก็เริ่มตี้จะอันร่อยหรอลงไป ก็เดี๋ยวก่อนเนาะ ต้องเตื้อใจ๋เย็นๆ ใจ๋เย็นๆ รอสักครู่ ก่ำลังอู้อยู่ กำเดียวก้อยโทร ใจ๋เย็นๆ ยังไม่เปิดเตื้อ อัน ช็อกปะนะ ฮู้ละ อู้บ่ตัน ฮู้จบปะละ ตะแล่นตะแล่นลืมปะละ ผลกระทบเริ่มเข้าสู่ และโดยเฉพาะญาติโยมตังหลาย พระเจ้าพระสงฆ์สามเณรก็เริ่มบ่นละ บ่นอะหยัง เพราะไม่ได้รับความช่วยเหลือ จากส่วนราชก๋านเปิ้น จ้วยเหลือหยังตุ๊ลุง คนละเกิ่งก็บ่ได้ อะหยังก็ เฮาสู้เฮาชนะ อะหยังต่างๆ เนี่ย พระสงฆ์องค์ข้าเจ้าไม่มีสิทธิ์ บ่ได้ฮับสักอย่าง กิ๋นกับยถาสัพพีนะ กิ๋นกับยถาสัพพี กิ๋นกับป้อออกแม่ออกศรัทธาเนี่ย ผลกระทบก็เริ่ม ถ้ามันสัก 7 วัน 8 วัน สักเดือนนี่ก็ปอประทังอยู่ แต่ถ้ามันเมินเข้า เมินเข้า เมินเข้า แล้วก็เริ่มมีผลกระทบเหมือนกั๋น ก็อยู่ตี้ป้อออกแม่ออกศรัทธา เปิ้นจะเมตต๋า ส่งข้าวส่งน้ำหมู่นี้ หรือบริจาคภัตตาหงตาหารไป ก็จะอยู่กั๋นไปได้ อันนี้ก็ฝากกับญาติโยมศรัทธานาบุญเฮา สงเคราะห์พระเจ้าพระสงฆ์เน่อ วัดใผวัดมันก็ได้ หรือถ้ามันเหลือก็นั้นก็ส่งมา ถามว่าตางตุ๊ลุงเฮาเป๋นหยังพ่อง ก็เริ่มแล้ว เพราะอะหยังก็ เปิ้นฮ้องว่ากิ๋นของเก่าอะ มันก็มีวันหมดไป หันอันใดตี้จะเอามาได้บริจงบริจาคเป๋นข้าวป๋าอาหารก็เริ่มบริจาคกั๋นไปเน่อ จะต้องอยู่ตวยกั๋นจะนี้ไปแถมเมินอยู่ อันนี้ก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาตวย เอาละ วันนี้ อ้าว สายเฮาไปไก๋จ๋างน่าน ตั้งแต่แป้ น่าน ละปูน ลำปาง เจียงฮาย ไปจ๋นโซนตางใต้นะ ตั้งแต่ฮอด อมก๋อย ดอยเต่า สะเมิง กัลยาณิวัฒนา แม่แจ่ม หางดง สันป่าตอง มาตางนี้ โซนตางเหนือก็เถิงค่อยกั๋นหมดวันนี้ เอ้า ใผจะอู้จะเอ่ยจะจ๋าเข้ามาได้เน่อ 081 783 6540 081 783 6540 อ้าว เปิดหน้าไมค์ได้อู้ได้จ๋ากั๋นแล้วเน่อ ตางในเฟซบุ๊กต๋อนนี้ เจริญปอนเน่อ ป้อเลี้ยงนิพนธ์ พรหมศรี ป้อเลี้ยงอู่ ป้อเลี้ยงเดือน เข้ามาฟังน้ำฟังธรรม เออ ดีละ บ่ฮู้จะไปตี้ไหนก็ฟังน้ำฟังธรรมกั๋นเน่อ เอาธรรมะเป๋นกู้เป๋นกิมไป ฟังเพลงก็ก้ายละ เจริญปอนคุณโยมศรีนวล ทาแก้ว เข้ามาก็เจริญปอนทุกท่าน ตะกี้ตางบน ตันได้ผ่อ ก็เดี๋ยวก็ไปไล่คอมเมนต์มาหลุนเน่อ เจริญปอน ไหว้สาเจ้า เออ ว่า เออ หลายวันแล้วบ่ได้เข้ามาหาตุ๊ลุง เอาไปซอผัก เออ ซอผักหยัง ผักอันกุดก้อนวันเบี้ยวเนี่ยค่ะท่าน อ๋อ เออ เออ บ่ดอยว่ะ ดีละ เซาะไปกิ๋นไปเน่อ เจ้า เจริญปอน จากไหนก่อเนี่ย จากไหนก่อ ดอยสะแกงเจ้า อ๋อ ดอยสะแกง นอนสะแกง ข่วมปบๆ เนาะ เจ้า สาธุ เจ้า อนุโมทนา เอา สายต่อไป เจริญปอน โอ้ จากหนองก๋ายครับตุ๊ลุง หนองก๋าย สัญญาณชัดกว่าวันนี้ ชัดเจนเลยครับตุ๊ลุง ชัดเจน เออ สาธุ อนุโมทนาเน่อ ครับ ถ้าบ่ชัดเจนก็จะอู้กับตุ๊เจ้าอะ สาธุ เออ ดีมาก เจริญปอน ป้อเลี้ยง ว่าได้ ไหว้สาครับ เออ เจริญปอนยามเจ๊า ว่ายังเต็ม ผมก็บอกเต็มว่าสองตองเกิ่งว่าไม่ได้มีเนี่ย นั่นน่ะ ไอ้จริงวะ เออ สองตองเกิ่งมันเหมาะมื่นนี่เหรอ ถ้าสามตองมันจะเมา โอ้ย ยังไงเนี่ย อย่างก่อ ฮัลโหล สายหลุดก่ะ เออ สายป้อเลี้ยงหลุดไปละเด้อ เดี๋ยวเข้ามาใหม่ อ้าว เจริญปอน สายต่อไป ไหว้สาหลวงป้อครับ เออ เจริญปอน จากไหนเอ่ย เวียงป่าเป้าครับ เวียงป่าเป้า ครับ เออ สัญญาณชัดดีเนาะ ครับ ชัดเจนครับ สาธุ เออ อนุโมทนาเน่อ ครับ สาธุ จากเวียงป่าเป้า อ้าว เจริญปอน สายต่อไป ไหว้สาครับ ท่านพระครู เออ จากตางไหนเอ่ย จากแม่ปูคาเหนือครับ อ๋อ แม่ปูคาเหนือ สันก๋ำแปงเนาะ ครับผม เออ สัญญาณดีเนาะ อันนี้สัญญาณดีเลย สาธุ วันนี้มันเป่งเนาะ มันเป่ง เออ สาธุ อนุโมทนาเน่อ มีหยังก่อ ครับผม สาธุ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตั้งใจนะเจ้า สาธุ มาได้ ฮะ เออ มันดับได้ ต้องฟังจนจบ ฟังกั๋นไป ทุกวันเสาร์ ทุกวันพุธเน่อ สาธุ สาธุเจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาครับท่าน เออ จากตางใดเอ่ย น้ำเมินครับ น้ำเมินเนาะ เออ ไก๋ก็ น้ำเมิน หลายโซนมาเนี่ย เออ น้ำเมิน น้ำล้าน เสียงอะไรละปูนดังๆ มากั๋นเสียงเสีย นั่นน่ะ สัญญาณชัดดีเนาะ ตางน้ำเมิน เออ ฟังแล้วนะ เออ ดีหน่อยนะ นั่นนะ เหมาะ เหมาะลาบขมเนี่ยกะ เสียงมันเนี่ย เสียงมันก่ำลัง เออ ก่ำลังฟังไปเน่อ เออ หมดไปเตี้ยแล้ว เออ ค้างอยู่ ยังบ่เสี้ยงเตื้อ เออ สาธุ อนุโมทนาเน่อ บุญฮักษา เออ สาธุ เออ เออ สาธุ อนุโมทนาจากน้ำเมิน น้ำเมินนาน้อย เจริญพร เออ เดี๋ยวแม่บอกครับ แม่จางเวียงหนองล่อง เออ ตาจางเวียงหนองล่อง เจ้า แล้วเอาสลากมาเข้าเบอร์แม่กันอะ เออ อยู่ของตุ๊ลุงแม่เจ้าอะ ฮะ เจ้าไม่เอาสลากเข้าเบอร์ตุ๊ลุงแม่เจ้าอะ เออ เออ บ่เป๋นหยัง สาธุ อนุโมทนา เอาสายต่อไป เจริญปอน ไหว้สาพระครูเจ้า เออ เออ สาธุ สัญญาณชัดดีเนาะ เจ้า ชัดดี สาธุ อนุโมทนา เจริญปอน เออ จากวังเหนือ วังเหนือลำปางนะ เมืองแป้แห่ระเบิดเนาะ มีก่อ เอา เจริญปอน เออ สาธุ อนุโมทนา ใส่กัณฑ์ธรรมเน่อ ตางเวียงป่าเป้านะ ใส่กี่บาทเมื่อเจ๊านี้ ใส่กัณฑ์ธรรมกี่บาท โอ้ ใส่ไปเรื่อยๆ อะค่ะ วันสองบาทใส่ไป แล้วบ่าเดี่ยวได้เต้าใดละ เออ โอ้ เอา พอแล้ว สาธุเน่อ อนุโมทนา เออ สาธุ จากเวียงป่าเป้า สาธุ อนุโมทนา สายต่อไป ไหว้สาท่าน จากไหนเอ่ย จากพ่อจันแรง ห้วยสาราลี ห้วยสาราลี ได้กี่บาทละกัณฑ์ธรรมอะ โอ้ เกิ่งละก่ะ ได้เกิ่งละ ได้เกิ่งกระปุกแล้วยัง โอ้ ถ้าจะเกิ่งแล้วก่ะ สัญญาณชัดเจนดีก่อป้อ โอ้ ชัดเจนดี เออ สารานะ เหมาะบ่ โอ้ เข้าใจ๋ดี เออ เรียกร้องเรียกหาความสา เออ สาธุ อนุโมทนาเน่อป้อเน่อ สาธุ สาธุ วันนี้หลายเนาะ แบ่งกั๋นคนน้อย คนน้อย เอา เจริญปอน เจ้า มาจากวัดสุวรรณวา นาหึกเจ้า นาหึก เออ ดีอีกอะ นาหึกนี่ฮอดเนาะ เออ ใจ้ อันแม่ริมเจ้า โอ้ อ๋อ นาหึกแม่ริมกะ เฮานึกว่าฮอดอีก ตางใต้นี่ แม่ริม ลูกจากนาหึก ลูกจากนาหึกออกไปหนองก๋ายสัก 3 กิโลเจ้า อ๋อ เออ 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 นาหึกเนาะ เจ้า เออ เจ้า อนุโมทนาเน่อแม่เน่อ เจ้า สาธุ เจ้า ฟังตึงวันก็ใส่เน่อ วัน 3 บาทก็ได้ 5 บาทก็ดี ช่วงโควิดมีแต่ตังค์ใช้ เออ ห้ามลักขวก อัน ห้ามลักขวกกัณฑ์ธรรมตุ๊ลุงเน่อ เออ บ่ใจ้โควิดบ่มีตุ๊ลุง โควิดบ่มีตุ๊ลุงยืมก่อนเน่อ ขวกกัณฑ์ธรรมประกั๋นบ่ได้เน่อ สาธุเน่อ อนุโมทนา เจ้า จากนาหึกแม่ริม เออ แม่แตง อ้าว สายต่อไป ไหว้สาตุ๊ลุงครับ เออ มาแล้วจาก เออ มาแล้วจาก เออ สาธุ มันอกมันใจ๋ดีครับ เออ หน่อเนื้อเจือไขตังน่านมาแล้ว เอ้า สาธุ อนุโมทนาเน่อ ครับ ผมได้หลายแล้วครับ เออ เออ สาธุ สาธุ เออ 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 เอาละ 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 อนุโมทนากับป้อหนานเน่อ ขอให้ตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาว หลวงพ่อหลวงไส้แก่ประสบการณ์ต่อไปครับนะครับ สาธุ สาธุ ตังน่านเหลือเจือไว้ ตึงมีคนเดียวเตี้ย เจริญปอน สายต่อไป ไหว้สาเจ้า อ้าว ว่า ว่า ได้ยินแต่ถี่เจ้าวันนี้นะ มันใส่กัณฑ์ธรรมนักมันก็ได้ยินถี่ ถ้าใส่กัณฑ์ธรรมน้อยก็ได้ยินบ่ถี่ บ้านใหม่ร้องวัวแดงนะเจ้า อ๋อ สาธุ อนุโมทนาเนาะแม่เนาะ เอา ฟังตึงวันน่ะ ดีละ มัน ดีละ ได้โทรเจ้า เออ เจ้า อด อดเอา รอหื้อมัน จะฟังจ๋นจบอะ รอโควิดหายก็มาปะกั๋นเน่อ เจ้า สาธุ จากร้องวัวแดง สันกำแปง โอ้ วันนี้ม่วน บ่ได้ย้างเลย เอา สายต่อไป สาเจ้า จากไหนเอ่ย จากร้องกวางแป้เจ้า โอ้ ร้องกวางเมืองแป้มาแล้ว ว่าจะได้ ม่วนดีเจ้า ฮะ ม่วนดีเจ้า เออ ม่วน เจ้า สาธุ ฟังแล้วมันมีสติเตย จะได้ฮู้เตยเจ้า เออ ดีละ เก็บไปคิดพิจารณาเน้อ สาธุ อนุโมทนา อ่ะ วันนี้สายไม่ว่างเลย เอา เจริญปอน อ้อ วันนี้ขายม่วนดี เจ้า สายใต้ เออ สายใต้มาแล้ว เด็กหญิงปราณี คนหลายม่วนดีเจ้า เออ สาธุ อนุโมทนาเน้อ ถวายกำลังใจ สาธุ เออ เอาละ เอาหน่อย ขนหน่อย ขนหน่อย เอา เจริญปอน เวียงป่าเป้า เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า เออ ว่า จอมแล้วเน้อเจ้า ขันธรรมนะเจ้า 2 บาทเนาะ เจ้า 3 บาทเจ้า เออ พระพุทธ พระธรรม พระสงฆ์ อย่างละ 1 บาทเนาะ เจ้า ดีละ ดีกว่าบ่ได้สักบาทเหรอ เจ้า กราบไหว้สาเน้อ อนุโมทนา เออ วันนี้แควนเนาะ ไปใส่ 3 บาทก็ยังดีกว่าเนาะ ดีกว่าไม่ได้สักบาท เอ้า มีแหมก่อเข้ามา โอ้โห วันนี้โทรศัพท์ปอฮ้อน ดีอกดีใจ๋ อี้กับม่วนดีอะ มีกำลังใจเยอะเลย ใผจะอู้ตุ๊ลุงพ่อง ดักปิ้งนี่ อ้อ กำลังใจ โอ้ วันนี้ เอ้า มา เจริญปอน วันนี้สายไม่ เอ้า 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 จะไปฟังจากวิทยุ ฟังโทรศัพท์ เอา โว้ย โว้ย ฮะ โอ้ โอ้ มันอย่ามาซ้ำตี้เก่า เอ้า ญาติโยมจะไปฟังจากวิทยุเน้อ ถ้าจะอู้ ถ้าโทรศัพท์ติดแล้วก็หรี่วิทยุลง หรือฟังจากโทรศัพท์เน้อ ถ้าจะอั้นมันย้อนไป เสียงตุ๊ลุงไปออกผู้เยอะๆ แล้วก็ปิ๊กมาหื้อตุ๊ลุงฟัง กว่าญาติโยมจะอู้ เอาโทรศัพท์แนบหูแล้วก็อู้เลย หรี่วิทยุลงเหียหน่อยเน้อ เอา เหลือเวลาแถมประมาณ 1 นาที 2 นาที โอ้ วันนี้หลวงหลาย ใผจะอู้ตวยก็เข้ามา สาธุ เจริญปอน เจ้า ไหว้สาเจ้า จากไหนเอ่ย จากสติ๊กจอมตองเจ้า โอ้ เปิงมันเป่งใสไวเยียะ ตังจอมตองสดมาวันนี้ เจ้า กู้เตื้อจอมตอง เจ้า สันป่าตอง หางดง แม่วาง กัลยาณิวัฒนา ดักปิ้ง วันนี้มาแล้วบ่ เจ้า มาแล้วเจ้า อด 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 สู้เปิ้น สู้เปิ้นบ่ได้เนาะ กั๋วน้อยหน้าเปิ้นเนาะ เออ สาธุเด้อ อนุโมทนา มาละ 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 ล่อจ๋นมานะ บอกหมอกมันก็หมอก เอา เข้ามา 1 นาทีสุดท้าย โอ้ วันนี้ขอบพระคุณ 081-783-6540 081-783-6540 เบอร์ตุ๊ลุงในวัง วันนี้แม่ศรีนวล ทาแก้ว ตางในเฟซบุ๊กก็ดีตอบเนาะ มาตางโทรศัพท์ก็ดีฮับ อ้าว 1 นาทีทองสุดท้าย ใผจะอู้ตวยตุ๊ลุง เดี๋ยวจะได้ล่ำลากั๋นละ วันนี้ดีใจ๋ ถ้าบ่ฉันเจ๊าละฮะ ก๋ำลังใจ๋เยอะอิ่มมา ถ้าดักปิ้งนี่นะ เขา มันผูกหื้อลุกสัก 10 โมงปู้นนะ ถ้ามันโละโละโละอย่า โอ้ เปิ้นถ้าฟังเฮาฮู้จะเป๋นได้มาเตสน์ ฟังกั๋นตุ๊ลุง แถมได้โอ้นะ ใผมีก็โทรเข้ามา ต่อเวลา 1 นาทีเนอะ ต่อเวลา เอามีก่อ ถ้าบ่มีจะได้บอกลากั๋นเนอะ โอ้ ขอบพระคุณอาจ๋ารย์พระครูอภิวัฒนวิกรม บอกว่า บอกเบอร์ทีๆ ฮับสามสาย ฮับสามสาย บอกเบอร์เตื้อง โอ้ เดี๋ยวข้อยจะจังหมด อันหลวงพ่อ อะหยังปะล้ำปะเหลือ บอกก้าเบอร์ อี้หยังหมด จดเอาเนอะ เอาละเนาะ อู้ไปก็ม่วนไป เวลาก็ไม่รอ เวลาวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟแล่นไปปืนๆ พอเวลาหมด หมดเวลาพอดี วันนี้ขอนำรายการจากไปก่อนเนาะ ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเนอะ กราบขอบพระคุณ บ่ต้องตะแล่ละ หมดเวลาละ อ้ายเหย ปี้เหย น้องเหย อุ๊ยเหย ฮับบ่ได้ละ เวลาหมดแล้ว เดี๋ยวก็หลังไมค์เนอะ ขอบพระคุณท่านผู้อำนวยการทุกสถานี เจ้าหน้าที่ ช่างเทคนิคทุกท่าน อนุโมทนาขอบคุณครูบาอาจารย์ และญาติโยมที่ได้ติดตามฮับฟังเนอะ วันนี้เวลาหมด หมดเวลาล่วงเลยของเปิ้นมา 1 นาทีละ ขอนำรายการจากครูบาอาจารย์ท่านเจ้าไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ